ติกินดิบกันไหมครับผม ปกติมีผมกินดิบคนเดียวครับ แล้วน้องผู้หญิงอ่ะ ไม่กินค่ะ ไม่กินเนาะ เป็นคนที่ไหนครับผม ผมแม่เป็นคนกาฬสินธุ์ครับ เออ ที่นี่ บ้านเดียวกันเลย ใช่ แล้วน้องผู้หญิงอ่ะ พ่อกับแม่สกลนครค่ะ อ้าว เอ๊ะ ทำไมไม่กินดิบ แปลกนะ เอาวันนี้ลองหน่อยเนาะ ครับ เออ ครับผม รอแป๊บนึง เอาละ น้องมากินมื้อนี้ก็มาจากสมุทรปราการเนาะ จ้ะ แต่ว่าพื้นเพก็เป็นคนบ้านทางบ้านเฮาอยู่ แต่มาอยู่กรุงเทพฯโดน มีน้ำตกเนาะ ติดมันเนาะมื้อนี้เนาะ เพิ่นสั่งน้ำตกติดมันกับตัวเดียว ตัวเดียว อันเดียว กับจุว่าซั่น กับจุร่วมครับผม จ้ะ สำหรับน้ำตกเฮาก็หั่นไว้เรียบร้อยแล้วเนาะ จ้ะ ซึ่งเฮาย่างไว้เรียบร้อยแล้วครับผม เพียงแต่ว่าเฮามาลวนให้สุกจักหน่อยเนาะ เพื่อสู่สุขลักษณะจักหน่อย จ้ะ ให้มันกินได้สนิทใจ อันนี้หม้อทำมาหากินเนาะ เอาละครับ ลวนให้สุกนิดนึง แตกมันนิดนึง จ้ะ เรียบร้อยจ้ะ เอาละครับ ปรุงเลยครับผม น้ำตกน้องบ่กินขมว่าซั่น น้ำตกว่าบ่ขม ขมแต่ตัวเดียวอันเดียว อ๋อ กับน้ำจิ้มจุว่าซั่นว่า ตัวเดียวเดียวก็ขมแต่บ่เผ็ดเพิ่นว่า จ้ะ น้ำปลา อ้าว ของส่วนผสมส่วนมากเขาก็ จ้ะ มีตามท้องตลาดทั่วไปอยู่แล้วเนาะ เหมือนเดิมละค่ะ ผงนัวจักหน่อยก่อน แซ่บเนาะ ใส่เน้นๆ ให้แน่ว่าซั่น แต่บ่กล้าใส่หลาย เรียบร้อยแล้ว จ้า เรียบร้อย อันนี้ จ้า ความเคยชินครับผม ความถนัดครับผม สีสันน่ากินนะครับผม เรียบร้อยค่ะ แล้ว ตกมาก่อน อันนี้มีจุตับมันบ่ จุร่วมมิตรนะ มีจุร่วมมิตรว่าซั่นว่า อ๋อ บางๆ แผ่นใหญ่ๆ ว่าซั่นว่า เอาละครับ ซอยจุมาแล้วครับ ให้เราไปก่อนนอน ข้าวกินเองนะ ลองไหม มันจุกๆ ดิ เหมือนปลาหมึก ลองดูดิ อันนั้นเขาฟอกมา อันนี้ของแท้ จิ้ม เออ ได้ไหม า ไม่ได้กินขมๆ น่ากำลังอร่อยเลย น่าจะพอเกลือ อ่ะ ใส่ ตัวเดียวอันเดียว อร่อยปะ มันก็เป็นเอ็นนั่นแหละ มันเป็นอวัยวะที่มันเป็นเอ็น และน้องวัวคืออะไรรู้ไหม น้องวัวคือตัวลูก ลงมา เอาละครับผม กดไลค์ กดแชร์ กดติดตามด้วยนะครับผม นายฮ้อยเผือกวิถีตามเราครับผม ครับ สวัสดีครับ